অনর কি সমস্যা? সমস্যা আর নয়, সমস্যা অনর হাইট্টু তো। ও, আব্দুল্লাহ গেল। ও, তাহলে, ও, কোন? আল্লাহ। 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 আব্দুল্লাহ গেল। আঁর ফুত হাডে? ও বউ, ও বউ, তুই হাডে কেন? আল্লাহ, ও তুই হাডে? ফুত, তোর কেন লাগবে? কি রে তোর তো? তুই ডাক্তাররে কল কর। হ্যালো? হ্যাঁ, ডাক্তার। হ্যাঁ, ডাক্তার, আসলে, আসলে। ওরে, আঁরে হসপিটাল লই যা না। আয়, আয়, আয়। আল্লাহ। ওরে। আব্বু, ডাক্তার দেখাইলে তোমার সুস্থ অই যাইবো। না, চিন্তা ন গইজ্জো, টেনশন ন গইজ্জো। বাবু, ডাক্তার সুস্থ অই যাইবো না? হ্যাঁ, সুস্থ অই যাইবো তোমার। বাবু, সুস্থ অই যাইবো না কেনে? আল্লাহ, আল্লাহ। চিন্তা ন গইজ্জো, তোমার সুস্থ অই যাইবো তো। আল্লাহ, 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 আল্লাহ। মুরব্বি, অনর কি সমস্যা দে? ও আর ওর হতা হই ন ফারে। হালি রাতেত্তুন কি সমস্যা অইছে, হয়তো তোমার কাছে লই আইস্যি দে। সুস্থ নাই। ভাই, আত্তান দন চাই। আল্লাহ, আল্লাহ রে। ও ডাক্তার, ও ডাক্তার, সুস্থ না? মুরব্বি, অনর প্রেশারর এক্কানা সমস্যা আছে। মুরব্বি, আঁই ওষুধ পত্র বেগগিন লেহি দি। আঁই অনর বউরে বুঝাই দির, অনে এক্কানা হষ্ট গরি বাদ দি যন। ও বাবা, তুই ওষুধ দিন বুঝিল? আঁই নি বারে আছি। অত বারে আল্লাহ। ওয়া, তোঁয়ারে তো দেখতে উগ্গা ফাতলা লাগের, তোঁয়ারও এক্কানা চেক আপ গরি ফেলিলে ভালা অইবো। আঁত্তু ন তো খারাপ লার, চাই ফেলিলে ভালা অইতো। কোন গাত হাত দিলে কেউ? এনে চেক আপ গইল্লে গরো না? ওয়া, ডাক্তার অলে গাত হাত ন দিলে লোক কি ধরিত ফারিবো না? সরো, আতিয়ান এডে দিতে লাগবো। এডে উঠতে না, আবার নিচে গা যার আতিয়ান। সরি, সরি, আঁর ভুল অই গিয়ে দে। স্লিপ কান দো, আঁই তাতাই যাই গই, তোমার মতি গতি বেশি খারাপ। আল্লাহ, আঁত্তু কেল্লা দে। ও ভাবি, কেস্তে? আঁত্তু কেল্লা? আঁত্তু বেশি খারাপ লাগের ভাবি। আল্লাহ, কেল্লা দে। ও জরিনা, তোর তো হইলে লাগের। ও, আঁত্তু তো বেশি খারাপ লাগের, আঁই তো বাঁচতাম ন ফারলাম। চাই তোমার ভুল অই হতা হই জানাই। আব্বু, জরিনা তো বেশি খারাপ লাগের, আঁই কেন গইজ্জুম? ওরে, 3-4 দিন ধরি দেদ্দি তুই তো খারাপ লার। এক্কিনি ফেঁ ফেঁ ন গরি আর ডাক্তার হাছে লই যা, তোঁয়ারে যিবা দেহাই সিবা। যা, যা। আঁরে যিবা দেহাই সিবা দেহা গো। তুই আঁই উগ্গা ভাইরে কল দি চাই। হ্যালো। ভাই, তুঁই হডে? আর্জেন্ট এক্কিনি আঁর ঘরত আইয়ো তো। আর এক্কিনি সমস্যা অইয়ে ঘরত। কিরে বইন, তুই আঁরে এত জরুরি কিল্লাই আসতে হইয়্যে? গত সপ্তাহ আঁর হউরে নিদি, ডাক্তারে তো হাইজ্জত খারাপ। এহন আঁর ননরে আঁর হউরে নিতো হদ্দে ইবার হাছে, আঁর ইবা তো আগের বার আঁর গাত আত দি। এহন ইবারে কি গইজ্জুম এহন? তোর লগে এরম এক্কান ঘটনা ঘটি গিয়ে, তুই এক সপ্তাহ ধরি ন মাইতে কুছ। তোর জামাইরে উনাইস না বিদেশত মেজি? আঁর তো মাথা হাম ন গরের। আঁই আঁর অউররে ন হই, আঁই আঁর জামাইরে হইয়ুম দে না। আঁই এহন তোরার সমাজর সর্দার হাজের। সমাজর সর্দাররে এহন আঁই যাই বিচার দিয়ুম, সর্দারে যিয়ান বিচার গরে ইয়ান অইবো। তুই আঁরে এহন ডাক্তরর ঠিকানা দে। আঁই তো ডাক্তার সুমনর হাছে গেইয়ি দি। ও, ডাক্তার সুমন ইবারে তো আঁই চিনি। আসসালামু আলাইকুম সর্দার সাব। ওয়ালাইকুম সালাম। ও তো ন চিনলাম। ও হন? আঁই অইলদি দলির বড় ফুতারা। অনর লগে এক্কান আইছি দরহারি হতা হইবার লাই। ও আচ্ছা, আচ্ছা। তই কেন আছো তুমি? ভালা আছো না? আলহামদুলিল্লাহ আছি, ভালা আছি। আচ্ছা, তো কি দরহারি হতা? আসলে শরমর হতা হইতে ন ফারির। গত এক সপ্তাহ আগে আঁর বইন ইতিরে অউর লই ডাক্তর হাছে গিয়ে দে, ডাক্তর ইবা ইতিরে অশালীন আচরণ গইজ্জে। কি হঅ? আঁরার সমাজর মাইয়াফোয়ার উগ্গো ডাক্তর অশালীন আচরণ গরিবো? ইয়ান তো মানি লন ন যায়। না, এই ধরনর হাজ কেনে গরিবো? তাই একজন ডাক্তর অইলে তো ফুরা ডাক্তর সমাজর বদনাম অইবো। আর ডাক্তর তো বেগ্গুন এইল্লা ন। ইয়ান যদি চারিমিক্কা প্রচার অয়, তাই একজন ডাক্তর অইলে বেগ্গুন তো বরবাদ অই যাইবো গো। আরো আঁরার সমাজর মাইয়াফোয়া, না, না, ইয়ান তো মানি লইত ফাইত্তাম ন হনদিন। কি গরন যায়? এক্কান হাজ গরো। হালি সকালে যাই। এহন তো রাইত অই গিয়ে, তুঁই তো আইস্যো দে রাতিয়ে। এহন তো আর যাইতে ফাইত্তাম ন। হালিয়ে সকালে তুঁই আইবে, আঁই সহ আঁর মানুষ আছে, আঁরা দুই তিনজন যাইয়ুম। ইয়ানই ফাইনাল। সকালে তুঁই আইবে, তোঁয়ারে লইয়েরে যাইয়ুম। ইয়ানই ফাইনাল। যাইবেন হইন জানাত্তুন বেশি ভালা লাইগ্যে। তইলে হালি সকালে দুনোজনে উঁয়ারে যাইয়ুম গো। ঠিক আছে, ইনশাআল্লাহ। ওকে, আসসালামু আলাইকুম। এহন আইয়ো গো, হালি অবশ্যই যাইয়ুম। ঠিক আছে। ডাক্তরে কেনে হাম গইল্লো? ইন তো শরমর হতা। ইয়া, হইতে। হ্যাঁ, ইন তো লজ্জার বিষয়। আসসালামু আলাইকুম ডাক্তার সাব। ওয়ালাইকুম আসসালাম। ভালা আছন না? আছি, ভালা আছি। অনর কি সমস্যা? সমস্যা আঁর ন, সমস্যা অনর হাইচ্চো তো। অনর ডাক্তরর লয় এ ধরনর ব্যবহার কা গইত্তে লাইগ্গো? তো অনর লয় কিভাবে ব্যবহার গইত্তো? গত এক সপ্তাহ আগে ফুতুর বউয়ে অউর লইয়েরে অনর এডে চেম্বারত আইস্যে। আইস্যে, তই কি সমস্যা দে তই? কি সমস্যা মানে? অনে হন ধরনর হতা হইতে লাইগ্গন দে? অনে কি জানন, অনে ন জানন? অনে অউররে বাইর গরি দিয়েরে ফুতুর বউর গাত আত দিয়ন হন সাহসে? হন সাহসে আত দিয়ন? হোয়াল হাজ লাভ নাই। ইবা অইলদে আঁরার সমাজর সর্দার, আজ এন্নি তোঁয়ার বিচার গরিবার লাই। এতে হতা হনর দরহার নাই। আঁই ডাইরেক্টররে ফোন দির, ডাইরেক্টর আইবো, ডাইরেক্টর নাম্বার কত তুঁই? বদ্দা, বদ্দা, অনে ডাইরেক্টররে ফোন ন দিয়ন না। ইয়ান আঁই ইয়ান গরি বাদ থাই দে। আঁরে চেম্বারত্তুন বাইর গরি দিবা, আঁর বউত রুগী আছে দে। অনে আঁরে মাফ গরি দন না এবারর লাই। বদ্দা। তুঁই ইন হইলে তো অইতো ন। তুঁই এই ধরনর তোঁয়ার বউত অভিযোগ আছে। তুঁই ইন হইলে তুঁই ন দিবা তো নাম্বার, নাম্বার আঁত্তে আছে, আঁই তোঁয়ারে চাই দি, তুঁই নাম্বার দিবা না। তুঁই ন দিবা তো নাম্বার, কল আঁই গরি। তোঁয়াত্তে এদিন টেনশন গরা ফইত্তো ন, কল আঁই দির। তুঁই আর ন দুজ্জু। রাহো, কল আঁই দির। কল আঁই দির। তুঁই এদিন টেনশন ন গইজ্জো। জি, আসসালামু আলাইকুম। রিয়াজ সাব না? অনর হাসপাতালত আইস্যি দে না? না, না, আর হনো সমস্যা ন অয়। অনর উগ্গো ডাক্তরর হাইচ্চো তো সমস্যা অইয়ে দে। জি, অনে হডে আছন? নিচুর তালাত? অনে এক্কানা উঅরে উডিবেন না হনো? দুই তালা, 202 নাম্বার রুমত। জি, 202 নাম্বার রুমত যে ডাক্তরগো বইয়ে, এই ডাক্তরর চেম্বারত আঁই আছি, অনে এক্কানা গরি আইলে খুশি অইয়ুম। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। জি, সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। রিয়াজ ভাই, ভালা আছন না? আছি, আলহামদুলিল্লাহ। তই কি সমস্যা দে? সমস্যা মানে বউত সমস্যা। অনর ডাক্তার এনে কি গরন, হবর রাহন নে? অনে হবর ন রাহন। অনে আগে অত্তুন ফুছার গরন, অউর অফরাধটান কি, অউ কি যে আগে অত্তুন ফুছার গরন। কি সমস্যা দে এডে? মুরব্বি মানুষ, কিল্লাই আইস্যে, আঁই তো কিছু ন বুঝির। আঁই এক্কান ছোড গরি ভুল গরি ফেলাই, ইয়ান তো আঁই শরমে হইত ন ফারির। ও শরমে হইত ফাইত্তো ন, আঁই হই অনরে। গত এক সপ্তাহ আগে ফুতুর বউয়ে অউর লইয়েরে অউর হাছে আইস্যে, অউরত্তে হারাফ লাগের দে। এহন এই ডাক্তরে কি গইজ্জে, হউররে বাইর গরি দি পুতর বউ লই অশালীনভাবে আচরণ গরের। বুইজ্জন না? ঘটনা ইয়ান তো এক সাপ্তা আগর। কিন্তু এহন যহন ননদরে আইনতো হর, ননদত্তু যহন হারাফ লাগের, আইনতো হর, তহন পুতর বউয়ে ভাইয়ুরে ডিটেইলস বেয়াগ্গিন হইয়ে। ভাইয়ে আঁরে আইয়েরে হইয়ে। এই অইলদে ঘটনা। মোটামুটি ও ইয়ুত বই মাইয়াফুয়া অলরে যারা ইতারারে হেনস্তা গরের। ইয়ানর কি বিচার গরিবেন, অনে ডিরেক্টর হিসাবে অনে গরন। মুরব্বি, ডাক্তার এক্কান আসলে ভুল গরি ফেলাইয়ে, এহন কি গইজ্জুম, ইয়ান অনর জানাজানি অইলে আঁর মেডিকেলান বন্ধ অই যাইবো। অনে এক্কানা গরি মেহেরবানি গরন, প্লিজ। আচ্ছা, অনে আত ছারন, অনে আত ছারি সুজা অন। ইন আসলে ভালা ন। এই একজন ডাক্তারর দ্বারাই বেক ডাক্তারর বদনাম, একজন ডাক্তারর দ্বারাই। অথচ বেগ্গুন হারাফ ন, ডাক্তার কি বেগ্গুন হারাফ না? কেউ হারাফ ন। কিন্তু এই ইবার দ্বারাই পুরো দেশত কিন্তু একটা প্রভাব ফরিবো। কেন ডাক্তার বেগ্গুন এইল্লা ফাল্লা? ডাক্তার তো বেগ্গুন এইল্লা ন। তহন এইরকম ডাক্তার রাখিবেন কিল্লাই? অনরে একটা প্রস্তাব দি যাইর। অনে অনর এই মেডিকেলত প্রত্যেক চেম্বারর, প্রত্যেক ডাক্তারর চেম্বারর সিসি ক্যামেরা বওয়াইবেন। বদ্দা, অনে যেইল্লা হন এইল্লা গইজ্জুম। যেইল্লা হন এইল্লা গরিবেন ইয়ান হইলে অইতো ন, মুখে হইলে অইতো ন। এ বাস্তবে রূপ ধারণ গরন ফরিবো। আঁই 3 দিনর ভিতর আইয়েরে চাইয়ুম, অনর হাসপাতালর প্রত্যেক চেম্বারর বেক্কুনর সিসি ক্যামেরা আছে কিনা। বদ্দা, 3 দিন লাইগতো ন। আঁই 24 ঘন্টার ভিতরে পুরো মেডিকেলর মাঝে যত কক্ষ আছে, বেক্কিনর মাঝে সিসি ক্যামেরা লাগাই দিম। ইয়ানর দ্বারাই উভয় উপকৃত। ডাক্তারও ভালাত থাইবো, রুগীও সেফত থাইবো। আঁরার সমাজর মধ্যে অনেক সময় ইয়ান অইত ফারে যে মাইয়াফুয়ায় ডাক্তাররে ফাঁসাই দিত ফারে, ন ফারে? ফাঁসাই দিত ফারে। তো ইয়ান ন অইবো আর। অনেক সময় ডাক্তাররে ফাঁসাই দিয়েরে বিভিন্ন রেপুটেশন হারাফ গরিবার লাই বউত কি ফিছনে লাগাইও দিত ফারে। ন অইবো ইয়ান আর। হনো সমস্যা অইয়ে সিসি ক্যামেরা চঅ, সিসি ক্যামেরাত যিয়ান দেহা যার, ইয়ানর ভিত্তিত বিচার অইবো। আঁই শুধু এইয়ান ন, আঁই মনে গরি প্রত্যেক হাসপাতালত, প্রত্যেক হাসপাতালত এইভাবে বেক্কুন চেম্বারত সিসি ক্যামেরা দরহার আছে। চেম্বারর ভিতরে এন হনো কিছু আছে দে ন, এন হনো পরীক্ষা নিরীক্ষা গরের দে ন যে মানুষর রুগীর প্রাইভেসি নষ্ট অইবো। বরঞ্চ ডাক্তার এবং রুগী উভয়ে ভালা থাইবো। সুতরাং 3 দিনর ভিতর অনে প্রত্যেক চেম্বারর ভিতর, ডাক্তারর চেম্বারর ভিতর সিসি ক্যামেরা লাগাইবেন। 3 দিনর ভিতর যদি ন লাগান, আঁই অনর হাসপাতালর বিরুদ্ধে আইনি পদক্ষেপ লইবার লাই বাধ্য অইয়ুম। ডাক্তাররে এবারর মতো মাফ গরি দন। ঠিক আছে, এবারর মতো ডাক্তাররে মাফ গরি দির। তবে ডাক্তার সাব, অনরে কিছু হতা হই। বর্তমান সমাজ খুবই উন্নত এবং প্রতিবাদী। হ্যাঁ, আজি অনরে এই একজনর দ্বারাই পুরা সমাজর বদনাম অইবো, পুরা সমাজর বদনাম অইবো। সুতরাং আঁই ন চাই ঘটনাগান বারো যক, অনে একজনর দ্বারাই পুরা ডাক্তার সমাজর মধ্যে এক্কান এফেক্ট ফরিবো। হয় ডাক্তার বেগ্গুন কেন এরকম দে ফানলার, হুজুগে বাঙালি। সুতরাং আজি এত্তুন ভালা অই যাইবেন গই, এই ধরনর হনো কার্যকলাপ অনর ইয়ান যদি বাদ গরাই থাকে, হ্যাঁ, বাদ গরার মধ্যে লাথি ন মারিবেন। এই সমস্ত হাজ অনে আর হনোদিন ন গরিবেন। আঁই জীবনত লাই শুধরাই গেই। আঁই এই ধরনর ভুল আর জীবনত ন গইজ্জুম। অনে আরেগ্গা সুযোগ দিয়ন, আঁর বাদ ঘর রক্ষা গইজ্জুম। অনরে এনল্লাই কৃতজ্ঞতা জানাই। ঠিক আছে, তইলে ভালা থাইক্কুন, আর এই ধরনর হনো হাজ ন গরিবেন, ঠিক আছে? ঠিক আছে। বস, চলো।